ออกแล้วก็ลกหญ้าเนาะพี่น้องเนาะ อนามัยเลย สุขสบายดีเนาะ มื้อนี้มาพบมาพ้อกับช่องใบลมคนสวนแชนแนลเนาะพี่น้องเนาะ มื้อนี้เฮาสิมาอนามัยสุมข่าเนาะพี่น้องเนาะ วิธีเฮ็ดให้หน่อข่ามันออกหลายออกหน่อเนาะพี่น้องเนาะ เฮาก็บ่ได้มาอนามัยเนาะพี่น้องเนาะ นี่ บัดนี้เฮาก็สิมาอนามัยสุมข่าเนาะพี่น้องเนาะ ให้มันออกหน่อเนาะ นี่ก็สิเป็นสุมข่าที่เฮาปลูกไว้เนาะ มื้อนี้เฮาสิมาอนามัยเนาะพี่น้องเนาะ มาแต่งกกข่า มาอนามัยกกข่าให้มันออกหน่อเนาะพี่น้องเนาะ นี่ ไปติดตามรับชมนำกันเลยพี่น้อง เฮาตัดออกนี่พี่น้อง เอาแต่กกที่มันแก่เนาะพี่น้องเนาะ ตัดออกหมดเลยพี่น้อง ตัดออกแบบนี้เลย บ่จ่งไว้หลายเนาะ หน่อมันบ่เกิดพี่น้อง เกิดก็เกิดหน่อน้อย ตัดออกแล้วก็หลกหญ้าเนาะพี่น้องเนาะ อนามัยเลย นี่เนาะพี่น้อง หลังจากที่เฮาอนามัยแล้วมันก็สิเป็นแบบนี้เนาะพี่น้องเนาะ นี่เฮาตัดออกหมดเลยพี่น้องเอ้ย จ่งไว้แต่ยอดอ่อนๆ นี่เนาะ นี่ บัดนี้เฮาก็เอาฝุ่นมาใส่แล้วก็ฮดน้ำมันเนาะ แล้วมันก็สิออกหน่อเนาะพี่น้องเนาะ นี่ ตัดนี่ ลักษณะตัดนี่พี่น้อง ตัดจ๋ำดินเลยพี่น้องนี่ ตัดให้มันจ๋ำดินแบบนี้เลย บ่ย้านก็ย้านเนาะ ย้านมันตายเนาะพี่น้องเนาะ มันบ่ตายพี่น้อง แต่เฮาเฮ็ดแบบนี้เลย อยากให้หน่อมันออกหลายเนาะพี่น้องเนาะ หน่อออกหลายแล้วก็หน่อใหญ่เนาะพี่น้องเนาะ นี่เฮาตัดนี่ ตัดถิ่มเลยนี่พี่น้อง บ่ต้องเสียดายมันเนาะ เฮาก็สิตัดแบบนี้หมดพี่น้องเอ้ย